ރައްޔިތު މަޖިލީހުގެ މެމްބަރުންނަށް މިހާރުވެސް އެބަ ދެވޭ 20,000 ރުފިޔާގެ އެލަވަންސެއް ކުރިން މިހާރު މި ދޭން ނިންމާފަ މި އެލަވަންސްގެ އިތުރަށް. އެބޭފުޅުންގެ މުސާރައަކީ 42,500. އޭގެ އިތުރުން އެބޭފުޅުން އެބަ ނަންގަވާ ފޯނަށާ، މި ދާއިރާއަށް ދަތުރު ކުރެއްވުމަށާ، އަދި ލިވިން އެލަވަންސެއް ގޮތަށް ޖުމްލަކޮށް 20,000 ރުފިޔާ. އެނގޭތޯ؟ ދަތުރު ކުރެއްވިޔަސް ނުކުރެއްވިޔަސް ހަމަ އެއްކަލަ ދަތުރު އެލަވަންސް އެބަ ލިބޭ. މީ އިންސާފުތޯއޭ ސުވާލު ކުރެވޭ. އެހެމަ، އެހެން ގައުމުތަކުގަ މިހިރަ ދިމިޤްރާތީ ނިޒާމްތަކުގަ މި ހުންނަ ކަންތައްތަކުގެ ވާހަކަ ދައްކަވާއިރު، އެކަންކަމާ އެއްގޮތަށް ދިވެހިރާއްޖޭގެސް މިހިރަ ކަންކަން ބަދަލުކޮށްދެވުމަކީ ވަރަށް މުހިއްމު ކަމެއް ކަމަށް އަޅުގަނޑަށް ދެކެވެނީ.